আর লম্বা অইতো না। এরে, অনো খাড়াও। কইরাম চুল কাটছি না নি, অখন লম্বা অইতো পারিব না, সার দেওয়া লাগবো। তোমার লগে আমার মাত আছে। অখন সার কোন বাদি দিতাম, চুল লম্বা অইতো অইলে কোন বুঝলাম না ঘটনা। ঠিক আছে, মাত আছে, মাতিলাও। নয়া কোনো মাত আছে। নয়া কোনো ফন্দি নি, মাতিলাও। ভিতরে ভিতরে রাখতে না, বাদে বাঁশ মারি, বাঁশ মারি দিবে। আচ্ছা, তুমি কি আমারে কইলায় বিয়ার আগে তোমার কত ব্যবসা বাণিজ্য আছে, তোমার ফার্মেসি আছে, তোমার গাড়ি আছে, বাড়ি আছে, তোমার ব্যবসা বাণিজ্য অটাল আছে। ই মিছা মাতটা কেনে মাতলায় আমার লগে? তোমার কোনো সমস্যা নেই। পাঁচ বেলা, ছয় বেলা খাইরায় না নি? মাইনষে খায় তিন বেলা, তুমি তো নয় বেলা খাইরায়। আমি হিসাব লইরাম নি? খাইরাম, আল্লায় খাওয়াইরা, খাইরাম, কিন্তু কিলা খাই, ইখান আমি জানি। তোমার সমস্যাটা কোন জায়গা? একবার দি বিসমিল্লা করি বারে যাইরাম আমি, ওই যে কুশাইট লাগাইলায়, এগু তো আমরার খেতি অইলো। তুমি নয়া করি কিতা যে করতায়? আমি বিয়ার আগে কইছি বালা, বিয়ার আগে মাইনষে ইলা কয়, আমার এই আছে, সেই আছে। যদি ইকা না অইতো, না কইতাম, তে তুমি ই ঘরো আইলায় না অনে, আরো ভাঙ্গা চুঙ্গা এক ঘরো গিয়া মরলায় অনে, হনো গিয়া বাজ খাইলায় অনে, বুঝছো নি? কিসমতর ঠেলায় তো অনো আইছো। দেখো, তুমি আমারে কিসমতর টান দেখাইও না। কিসমত আছে দেখিয়া খাইরাম, তাই বলে এই না যে তুমি আমার লগে মিছা মাতিয়া আমারে সংসার করাইবায়। কেনে তুমি মিছা মাততায়? তুমি অত বড় বড় মিছা মাত মাতরায়, আমি তোমারে ছাড় দিতাম নায়। তুমি ঠিক মতো ঘরো বাজার হাট আনো না, কেনে আনো না, আমি কিলা চলতাম? তে এক কাম করো, তুমি যখন মিছা মাতছো, তুমি কাম কাজ করো না, আমারে কামো লাগাও, আমি কাম করি। ও কাজলি, তোরে চাকরি দিতাম আমি না নি? ও, তোর তো মতলব বালা না আবি। চাকরিত যাইতে, চাকরিত গিয়া ওই যে বিভিন্ন নমুনার মানুষরে দেখতে, নায় নি? পুটুস পাটুস করার সুযোগ, ইনো তো বন্দি, ইনো জামাই আছে, বালা লাগে না, আমারে বালা লাগে না, বালা লাগবো কিলা? এর লাগি কু মতলব করে নি, চাকরিত যাইতে কি? আরে একদিন যখন ও কথা কইবে তুই চাকরিত যাইতে, জিভটা কাটিলে। কাটো, কাটিলাও, কাটলে তো তুমি শান্তি, তো আমি আর সংসারো চিল্লাচিল্লি করতাম না, দরবারও অইতো না, তুমিও শান্তি, আমিও শান্তি। সমস্যা তো এই জায়গা, জিভটা কাটলে তো ভাত খাইতে পারতে না। ও এর লাগি কাটতাম না, এর লাগি কাটতাম না। আর নাইলে গ্রেং গ্রেং না, গ্রেং গ্রেং না, কেচেং কেচেং করি কাটিলাম আমি। আচ্ছা, ও যে তুমি চিন্তা কররায় যে আমি জিভটা কাটলে ভাত খাইতে পারতাম না, কিন্তু ভাতটা আইতো কই থাকি, অখান তো চিন্তা করতায়। ভাত তো আল্লায় তো কষ্ট করি আনাইরা, আনাইরা না নি? আনাইরা তো। তো কিতা অইছে? এখন আনাইলে তো অইতো না, আগামীতে কিতা করতে অইবো, ওইগু তো তোমার বুঝা লাগবো না নি, ভবিষ্যতের কথা চিন্তা করা লাগবো না নি। ও আল্লাহ মাবুদ, অখন আমি কিতা করতাম? আমি কাম কাজ নাই, অখন আমি কি করতাম তা কিতা? আচ্ছা, হাছা করি একটা কথা কইবায় নি? আমি অত সময় কিতা মিছা মাতিছি নি? অত সময় মিছা মাতিছি নি? মিছা তো মাততে কম মাতছো না। আচ্ছা, যাই হোক। ও বিয়ার আগে মিছা মাতিছি রে গো বইন, ইখান তো আমি কইছি আমার ও আছে, সেই আছে, ইখান যদি না কইতাম তে তোমার বাপে তো দিলা, তোমার বাপে তো বিয়া দিলা না, এর লাগি। হুনো, তুমি আগে কিতা করতায়? আগে যেতা ব্যবসা করতায়, এখন কিতা ইতা করা যায় না নি? ও, আগে তো আমি একটা ফার্মেসিত আছলাম। ফার্মেসি? ও, ই ফার্মেসি ইতা না যে মানষরে যে ঔষধ দে, মানুষ যে বেমার অইলে ঔষধ দে, ইতা ফার্মেসি না গো। ইতা অইলো গি ওই যে হাঁস, মুরগ, গরু, ছাগল, ওতার ফার্মেসি। আমার একটা কিন্তু অভিজ্ঞতা আছে, ইগু আমি কাজো লাগাইতাম পারি ইচ্ছা করলে। কত সুন্দর কথা। ও। তোমার একটা এক্সপেরিয়েন্স আছে। আর তুমি যে কাজেও লাগাইতে পারবা, কিন্তু তুমি লাগাইরায় না। না, আমি অনেক অনেক মুরগিয়ে ডিম দেয় না, না নি, আমি যে ঔষধ লিখা দেই, ঔষধ লিখা দেই না নি, ই মুরগি ডিম পারে। ওই গরু যদি গরু মোটা তাজাকরণ, তার পদ্ধতির কিছু ঔষধ নিয়ম কানুন আছে, ও করিলতাম নি। তুমি তো বালা কাম, কুনু কাম তো ছোট নায়। ওই, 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 ওই। কামরে সবসময় মূল্যায়ন করো। এরে, এরে, মানষে আমারে ডাক্তার কইবো। আমিও চাই মানষে তোমারে কইতো, কারণ আমার গর্ব বোধ করি তুমি যদি কামো লাগো। ও, কামো লাগবো। মানষে আমার, আমি কিন্তু ফুক্কা, আমি যদি ডাক্তার অইতে মানষে ফুক্কা ডাক্তার, আমি মনে মনে তো ফুক্কা ডাক্তার, মানষে তো বলবো হাছারও ডাক্তার। ফুক্কা ডাক্তার মানে? ফুক্কা ডাক্তার মানে? হাঁস মুরগি। আমি তো লেখাপড়া তো পুরা, আমি তো জানি না, কেউ হুনছে নি, কেউ হুনছে না, লেখাপড়া তো পুরা আমি তো জানি না। আচ্ছা হুনো, তোমার লেখাপড়া জানা লাগতো না। আমার আইডিয়া করি করি, আইডিয়া করি করি মারি দিমু। ওই যে আমরার যে বক্কর স্যার আছলা না নি, তাইন ডাক্তার, তাইন ডাক্তার, কেউ যদি নায় না নি, আমার কালা মুরগি এন্ডা দেয় না, ও মুরগ তো তাজা অয় না, মোটা অয় না, তো তাইন কিন্তু যে ঔষধ দিতা, আমার মনো আছে। আমি তারিয়া থাকি তো ঔষধ দিতাম না নি, আমার পুরা মনো আছে। ওলা করি না কেনে? কাম তো আইতো। ও, ওই যে জব্বারর মার মুরগ আছে, কতজনর মুরগ আছে, ওলা করি করি ওলা আমরা তো চলি যামু। কাম যদি আয়, এমন কিছু করিও না, ইতে বিপরীত অয়। না, না, ইতা করতাম না, ইতা করতাম না। আচ্ছা, ঠিক আছে। তো তুমি ও ব্যবসাটা মনোযোগ দিয়া করো। অখন যে উদ্দেশ্যে বার অইছিলাম, আমি যাইতাম না। অখন সম্পূর্ণ মত পাল্টাই দিলাম, ঘরো যাইমু, আমার উদ্দেশ্য লইয়া বার অইযামু। কিতা কও? ওকে। Thank you. চাচি, কই যাইতায় গো, অত উড়াউড়ি করি? যাইরাম রে বাবা ফার্মেসিত, আমার গরুর অবস্থা খুব খারাপ, খার না, দিনে দিনে খালি হুকার। আমার 3 লাখ টেকার গরু রে বাবা, আল্লায় জানে কিতা অইবো। 3 লাখ টেকার গরু, তে তো বাক্কা বড় গরু। তে যাও, যাও, সকাল যাও, গিয়া লইয়াও ঔষধ। আচ্ছা রে বাবা। যাই গি চাচি। আচ্ছা। ধরো, যাও, সুসালামতে যাইও। আর হুনো, একটা কথা সবসময় মনো রাখিও, এমন কুনু ভুল চিকিৎসা করিও না যেটার কারণে মানষর ক্ষতি অয়। তুমি বেয়াই বুঝছো না তো, আমি তো দূরে কুনু যাইতাম নায়। একটা তো ধান্দা আল্লায় বার করছইন, একটা তো অভিজ্ঞতা আছে যে আমি যে ফার্মেসি চাকরি করি, তারা তো ডাক্তরে লেখিয়া দিত, মুরগিয়ে ডিম না পারলে কত মাস বয়সর সময় কুন ওষুধ দেওয়া লাগে, ডিম পাড়া লাগে, ইতা জানি। অতা টুটকা একটু যোগ করি না। আচ্ছা, যাই হোক। আর লেবার কেনে লাগিয়েছি জানো নি? সে অ্যাঙ্কার করতে। ওকে। বুঝছো? আচ্ছা, যাও, যাও করো, বুঝিয়া অনিও করিও। ঠিক আছে? না, ঠিক আছে, তুমি দোয়া করিও। ওগু একটা টেস্ট করিলাই, টেস্ট। শ্বাস নাও, শ্বাস নাও। এখন যাইতায়, যাও, আমারে আইয়া পরে ট্রিটমেন্ট করবে। আল্লাহ হাফিজ। আল্লাহ হাফিজ। যাও, অতদিন বাদে যেটা কামো লাগছে, ওটাও শান্তি। টেকাটা বড় না, কামটা বড়। এখন সংসারে সুখ অইব। ও চাচি, খবর দিলে কেনে? ও বেটা, এক দরকারে ডাকছি। হুনলাম তুই বুঝি ডাক্তার অই গেছস। ডাক্তার তো অইছি গো, তুমিও কুত্তা পালতায় নি, গাঁওর সবে দেখি কুত্তা পালে। আচ্ছা, মাতো মাতো, কিতা? কথা অইছে, আমার চাইরটা মুরগি। ওই, ও মুরগির সমস্যা কিতা আমারে কও? ডিম পারে না ঠিক মতো, ভাতও খায় না ঠিক মতো। ওহো, ভাত খাওয়াও নি, ভাত খাওয়াইতে না তুই। ইতারে তুমি ওই যে, ইতা একটা খানি আছে না নি, মুরগর যে খানি, ওটা তুমি খাওয়াইতায়। অতটা খাওয়াইমু কিলা, আমার নু তৌফিকে অতটা জুড়ে না। না, তৌফিকে না দিবো, এই তখন যে ঔষধ আমি লিখিয়া দিমু, ইগু তো তুমি টেকা দিতে অইবো আমারে, টেকা দিতে অইবো। আজকে না দেও, আমি ঔষধ লিখিয়া দিমু, কাইলকে দিবায়। আমার ইবায় তো যাওয়াও আছে, কাইলকে দিবায়। আচ্ছা। মুরগু কিতা, কি জাত মুরগি? দেশি না বিদেশি? দেশি বেটা। ও, কালা না দোলা? একটা কালা, একটা দোলা। কয়টা মুরগি? চাইরটা, বুঝলাম না বেটা, অতটা ঠিক আছে। এই, ইতা না তে, ডাক্তার অইলে সবটা বুঝা লাগে। অখন যদি মুরুগ থাকতো, আমি তারে ধরলাম অনে, ধরিয়া, ও, তার আমি নাই মানে নাই গো, দূর হ। ধরিয়া মুরগিরে কইলাম অনে, তার বুক ধরিয়া ওলা করলাম অনে, শ্বাস নিল অনে। তো বুঝলাম অনে, তার রোগ কিতা ভিতরে, বুঝছো নি? ও রোগ ধরিলে ঔষধ দিলিলাম অনে খুব পারি। এরপরে আমি একটা ঔষধ দেই লেখিয়া, এরপরে একটা ঔষধ দেই লেখিয়া, ওগু আনি খাবাইও। ওই যে বেশিরভাগ মুরগি লাগি জিও করের মানষে, ওই যে, ও, বেশা বা ট্যাবলেট আছে, বেশা বা ট্যাবলেট, ওই বেতিসনা ট্যাবলেট, বেতিসনা ট্যাবলেট যদি তুমি খাবাও, তাইলে ইয়ে করবো, ডিম দিব, ডিম দিব, ডিম দিলে তো তোমার লাভ অইব। হ্যাঁ। আচ্ছা বেটা, দে, দে। আমার মুরগি উতা ঠিক মতো ডিম পারতো, হ্যাঁ, আর খাইতো। আমি যদি চাইরটা ডিম পাই, অগুনতা বেচিয়া চলতাম পারি, তুমরাও তো বালা থাকবায় বেটা। না, ইতা না তে, আমার পরে আজকে দিবানি টেকা? আজকে পারতাম না, 2 দিন বাদে দিলে। সমস্যা নাই। ওগু তুমি ও পশু, মুরগ, হাঁস, মুরগি যেটা, পশুর যে আছে না নি, ওই যে ঔষধর ঘর, অন থাকি তুমি ওগু আনি লিবায়। আচ্ছা। কিতা করবা, বুঝছো নি? আচ্ছা। ওগু আনি খাবাই, বেশি টেকা দিত না, কয়েকটা টেকা দিব। এগুর লগে ট্যাবলেট আমি লিখে দিছি, ভিটামিন, ওই যে মুরগর ভিটামিন, ও তার অভাব আছে, এর লাগি ডিম দেয় না। হ্যাঁ। ডিম না দিলে তো তুমি তারে খাবাইয়া লাভ অইতো না, লাভ অইব নি? আচ্ছা। ও, সেই কথা। আচ্ছা। তে চাচি যাই গি, আচ্ছা। আর গরু তোমার আছে মনে হয়, গরুর কোনো সমস্যা অইলে কইও, পরে একবার আইয়া দেখে যাবো নে। আচ্ছা। আল্লায় জানে কোন ঔষধ দিল। এরে, কই গেলায়? কই? আজকে নু দেরি অই যায়। আইলাম, আইলাম। কস্টিউম পিন্দিলাই। প্রতিদিন উড়াতাড়া করিয়া বারো। আজকে দেখি বারনির নামও নেই। বারইবার নাম নাই কিলা তো? কত বাজে গেছে? ইগু তো পিনতে অইব। আমার কথা বুঝো তুমি। ইগু যদি আমি পিন্দি না, ইগু যদি পিন্দি না, ইগু যদি লাগাই না, মানষে ডাক্তার কইতো না। এরে, হুনো, হুনো, হুনো। এঙ্কার করতে অইব, মানষে এঙ্কার করতে অইব। এঙ্কার যদি করে না, আমার ঔষধ নিতো না, মুরগরে খাওয়াইতো না, হাঁসরে খাওয়াইতো না, গরুরে খাওয়াইতো না, ছাগলরে খাওয়াইতো না, কবুতররে খাওয়াইতো না। কিন্তু আমার মুরগিরে খাওয়াইতো না। বুঝছো? এর লাগি বিয়ার ধরলাম, বিয়ার ধরা লাগে। মোটামুটি জমাই দিছি না নি ব্যবসা? আচ্ছা, হুনো। কিতা? ব্যবসা তো জমাইছো। হ্যাঁ। ভালা কথা। বুঝলাম, আমি একটু ডাক্তারো যাইতাম। তোমার কি, ওহো, ওই। ডাক্তারো যাওয়া লাগবে, বুঝছি। আমি যদি পশু পঙ্খির যদি ডাক্তার না অইয়া মানুষর ডাক্তার অই যিতাম, আজকে 800 টেকা, 1000 টেকা বাঁচি যায় কিন্তু। আমি তোমার পরীক্ষা করলাম না, দেখি। শ্বাস নাও, শ্বাস নাও। বন্ধ করতে নিতা। শ্বাস নাও, তুমি শ্বাস নিতা। আচ্ছা, অখন যদি না আমি তোমার ঔষধ দিই, মনে করো গুনিয়া ঔষধ দিলাম, ওই যে ওই বেতিসনা ট্যাবলেট যদি দেই, ওহো, ওই তো নাই। বেটি তার সিদ্ধ দিলে খালি ডিম পাড়ে, ইগু তো মুরগর উঠো। ও হুনো চাইন। আচ্ছা, তুমার আর কুনদিন বুঝ অইতো, কও চাইন? তুমি অইলায় গিয়া পশু পাখির ডাক্তার। তুমি ডাক্তারি করো, যে মুরগিয়ে ডিম দেয় না, অউ মুরগির লাগি তুমি ওষুধ দেখাও। আর তুমি আমারে কইরায়, অউ ওষুধ আমি খাইতাম। আমি ডিম কিতা পারতাম না, কও চাইন? মানষে কিতা ডিম পারইন নি? এর লাগি তো আমি স্টপ অই গেছি, আমি স্টপ অই গেছি। মাই গো, যে মুরগিয়ে ওষুধ খাইলে ডিম দেয়, অউ ওষুধ যদি বউরে খাওয়াই দেয়, অউ তো ডিম দিব। না, না, ইগু অইতো না, ইগু অইতো পারে না। সবটা পরে ইগু আমার ভুল অইছে। সবটা পরে তুমি আমারে কইছো না নি আগে, হুম? তুমি লাগে পশু পাখির ডাক্তার, অউ যে তুমি আমারে ডাক্তার কই দিছো। তেরা মিয়ার দিলকুশ, দিলকুশ তেরা মিয়ার। ঘরর বউ, ঘরর বউ যদি সম্মান দেয়, বারা সম্মান পাইমু। বারা মানষে যদি সম্মান দেয়, ঘরর বউ যদি সম্মান নাও দেয়, তে কিন্তু ঘরো এরপরে সম্মান পাইতাম নায় আমি। কারণ অইলো গি ঘরর বউ লক্ষ্মী থাকতে অইবো। ঘরর বউ থাকি কিন্তু আমার উৎসাহ প্রেরণা দাউ দাউ করি উজ্জীবিত অইতে অইবো। অটাউ অইলো কথা। এখন হুনো, কও। সব কথা বাদ দেও। ভুল চিকিৎসা করিও না। কার? মানুষর। আমি তো মানুষর ডাক্তার নায়। তুমি তো যে বাটে ডাক্তারি আরম্ভ করছো, পশু পাখি থইয়া মানুষর ডাক্তারি আরম্ভ তোর, আমি তুমারে ট্রাই করলাম পয়লা, এর লাগি সবরে ট্রাই করা দিম কিনি। কুনু বেটিরে গিয়া কইমু নি, দেখি আপনার কুনানো বেদনা, কুনানো। বেটিন তো হন্দাত গেলে এখন। বেটিনর গেছে যাই, বেটিনতে তো তৈ তৈ ফালে, আঁশ ফালে, মুরুগ ফালে, তারা ফালে না নি? তারা কান্দা যাওয়া লাগে। অউ যে চাচি একজনর মুরুগ ইদিন ঔষধ দিয়া আইছি না নি, ডিম, সব নিতে পারে। আমি ওলা কইছি না নি, বেটি উৎসাহ দেখিয়া বেটি কয় দিনে রাইতে মনে ফারা আরম্ভ করবো। আমি মনে মনে কই, "দূর বেটি, তুই তো আমার থাকি আরো টাল, দিনে রাইতে পারে নি, মাত্র একবারও পারবো, হয় দিনও পারবো, নাইলে রাইতকু পারবো।" ইটা তো তুই বুঝতে। আমার প্রতি অতটুকু তাই জি অইছে, মানে বুঝছে আসারও ডাক্তার। এই যে কস্টিউম, কস্টিউমে আমি পুরা ফিট। আমার কাছেও লাগে তুমি ফিট, কিন্তু ভিতরে কিতা আল্লাহ জানে। যাই কি? যাই কি? যাও। খেয়াল করে যাইও। আল্লাহ হাফেজ। দেখিও, ডাইনে বামে খেয়াল। এই, মঞ্জুর ভাই, ভালা নি? সালাম দিছি আপনারে। এই, তুই কিতা ঔষধ দিছস আমার বাপরে? সব মুরুগ মরি গেল। মুরগর ঔষধ দিছি, ইনো মিস ফায়ার অইতো পারে। সমস্যা কিতা মিস ফায়ার অইতো পারে? তোরে কে ডাক্তার বানাইছে? ওয়ালাইকুম সালাম। চাচা, আমার ফুয়ায় তো ঠিক কথাউ কর। মুরুগ সবটি মরিয়া শেষ। মুরুগ মরি গেছে? অয়, মরি গেছে। সবটি মরি গেছে? তুমি কিতা ঔষধ দিছো? এ, তোরে ডাক্তারে কি কইছে? ডাক্তারে তো আমার বউয়ে, না, না, বউয়ে একটা পরামর্শ দিছে, যেহেতু আমি আগে তো চাচা জি, আমি তো আগে ডাক্তারর ঘরো আছলাম ফার্মেসিত, পশু পাখির ওটা ঔষধ দিত মুরুগ। অয়, অয়, গরুয়ে দেখলেউ আমারে চিনিলায় যে ডাক্তার সাব, তেরা মিয়া ডাক্তার আইছইন, গরুয়ে দেখলেউ চিনিলায়। তো মুরুগ মরি গেছে নি সব? ও আব্বা, এ তো ডাক্তার নায়, এ তো বাটপার। আসলে একটা বাটপার। তার তুমি চাকরি করি নাই, তার বউয়ে বুঝি ডাক্তারি কইছে। বউয়ে কইছে না, বউয়ে কইছে আগে কিতা করো, ব্যবসা করো না কেনে। তো আগে তো আমি একটা ফার্মেসিত আছলাম, আমি ফার্মেসিত ঔষধ দিত, তারা যে গরু, ছাগল, হাঁস, মুরগির ঔষধ দিত। আমার কাছে একটা আইডিয়া আছে। এই, তোর মুখ বন্ধ কর। আর তোর যদি সার্টিফিকেট থাকে, ওগু দেখা, নাইলে আমরা যাইমু, থানাত যাইমু। কিতা কস বেঙ্গুর? থানাত না, থানাত যাইমু। না, মারিস না, মারিস না, আইনা তুলিস না। আপনারা কিন্তু আমার একটা জিনিস বুঝতে অইব। কিতা বুঝতাম তোমার? একটা জিনিস বুঝতে অইব, যেমন ধরুকা, আল্লায় তো মানুষর তো নেই, মানুষ মরি যায় না নি। ও বড় বড় ডাক্তার, সিঙ্গাপুর, যে লন্ডন, ও কানাডার, ওতা ডাক্তারর তো চিকিৎসা করে, চিকিৎসা করিয়া কিতা অয় মানুষ? কেল্লা ফতে অই যায়, মরি যায়। এগু তো মুরুগ, মরি গেছে। আমার দোষ না তো। আল্লায় নিতে গেলে ঔষধ কেনে মহা ঔষধে কামাইতো না। এ আঙ্গুর, আমরার জ্ঞান দাঁত লাগি গেছে বে। ও আব্বা, ই তো ডাক্তার না, ই তো আন্দু ডাক্তার। আন্দু ডাক্তার, ঠিক কথা। আঙ্গুর ভাই, আপনে বুঝুকা। চাচাজি, আমারে লইয়া, হন, হন। আইজ মারি লাইছস আমার মুরুগ, কালকে মারি লাইবে আরেকজনর গরু, মারি লাইবে ছাগল, মারি লাইবে ভেড়া। তে কছাইন, তুই যেটা জানোস না, ইটা লইয়া আতালাডাই করস কেনে? ইটা খুব খারাপ অভ্যাস। ইটা প্রাণী অধিদপ্তরো যদি আমরা যাই, তো 14 বছরর জেল অইবো। হুঁশিয়ারে চলিস। চাচাজি, দেখউকা আমি আপনার এলাকার, আঙ্গুর ভাই আমি এলাকার না নি বা, আমি এলাকার। হয়তো, আচ্ছা, ধরিয়া নিলাম কি আপনারে আমি মিসফায়ার করি ভুল করি দিছি। মুরুগ তো মরছে, আল্লায় আপনার দিব নে। ই কেস মামলা দেওয়ার দরকার আছে নি, কউকা চাইন? দুইটা খাইতাম পারলাম না, এর লাগি একটা ব্যবসা জো করছি। হয়তো আমি জানি না, জানি না। তবে আমার একটা অভিজ্ঞতা আছে, অভিজ্ঞতা আছে। ওই যে আমরার রুকন স্যার আছলা, তাইন তো ঔষধ লেখিয়া দিতা, আমি তাগিয়া থাকি ঔষধ বার করি বার দিতাম। এর লাগি আমি গ্রামে গ্রামে একটা ফ্রি সার্ভিস দিলাম। ফ্রি না, কেউ কেউ টেকা দেয়, ওটা আর কি। ইনো তো রাখো। এ আঙ্গুর, ওই দেখো, এখন লাগাইছে আবার বারো বাজারি মাত। এই, তা ছাড়ি দে, ছাড়িয়া ভালা অই যা। ভালা অইতে পয়সা লাগে না। তোরে ডাক্তারি কইছে রে। আমি তো, ও, গরু, আমি আইরাম। গরু কিন্তু আমারে ডাকে। ও ট্রিটমেন্ট করার। কিতা অইছে, কিতা অইছে? ইনো চিল্লা চিল্লি কেনে? আচ্ছা, ওই দেখো, ওই যে তান গরু কয়টা দেখো। গরু নাই, সরি। ওই যে মুরুগ, মুরুগ মারিয়া লাইছে। মুরুগর আমি ঔষধ দিছি, কিন্তু ডিম দেয় না, স্বাস্থ্য হয় না। আমি দিছি ঔষধ, মুরুগ মরি গেছে। আচ্ছা, তুমি কও চাইন, চাচি, তুমি কও চাইন গো, আল্লায় যদি মানুষরে নেয় গি, তানরে যদি দপ মারি ফালাইয়া নেয় গি, বাঁচিতে পারবা নি? আপনে ফুয়া অইয়া পারতা নায়, যাইবাগি। আচ্ছা বেটা, বাতি যামু, তুই মুখ বন্ধ। স্ট্রোক করছে, মুরুগে স্ট্রোক করছে মনে হয়। আমার পুরা মনে হয় স্ট্রোক করছে, মুরুগে স্ট্রোক করছে। ভাইসাব, আপনে ভুল বুঝরা। সমস্যা অইছে, আমার ভাতিজায় ঔষধ দেওয়ায় আমার মুরগিয়ে বালাউ ডিম দে। এই, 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 দেখছো নি? ওই, ফাল দিস না, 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 ফাল দিস না। এর আমরারে কিতা ঔষধ দিলে? তোর চাচির মুরগিয়ে যদি এন্ডা পারে, তে আমার মুরগিয়ে পারলো না কেনে? এন্ডাও পারলো না, আরো মরলো। মরলো। ও ভাই, ও ভাই। ওই, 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 অত গরু। আচ্ছা, আচ্ছা। মুরগির ঔষধ খাইয়া আমার মুরগি ঠিকউ বালা আছে। ওগুতার কিতা সমস্যা রে পুত, ওগুতা দেখ। আচ্ছা, এগু তো মাতাইলে মাতবো নি গো? ওই। এ, মাতাইলে মাতবে নি? ও, বুঝে, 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 এগু লক্ষ্মী গরু। লক্ষ্মী গরু তো, তোর পেটো আমার দেখার দরকার আছে, পেটো ধরতাম না। খালি গুতা মারিতা, এই সুযোগ নাই। তুমি মুখখানতা ধরছো না ভাই। রাখো, রাখো, রাখো। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আজ্ঞা, ওটা সমস্যা না, মারতো নায়। খালি হুকায় নি গো? ওই, খালি হুকায়। খাওয়া দাওয়া ছাড়িচ্ছে। এগুর পেটো মনে হয় কিরমি গেছে। কিরমি এগুর পেটো বিলুত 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 কররা, নায় নি? হ্যাঁ। ওকে হুকায়। আর এগুর সমস্যা, এগুর মনে হয় কোনো সমস্যা না, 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 আমার কি কোনো সমস্যা না। ওগু আরো বড় আছে, এগু খালি হুকায়, নায় নি? হয়, হয়। আমি যে দুইটা কথা জিজ্ঞাসা, উত্তর দিতে পারবে নি? হ্যাঁ। হে নি না? হ্যালো? না, তারে দিতে পারো। হ্যাঁ। সমস্যা তো তা। হেমান বেটা। হেমান, এই হেমান। ও, ওই, ওই, এই মাততো পারতো না। আমার স্কিল সব ঢিল হয়ে গেছে। আচ্ছা, এরপরে আমি ঔষধ লিখিয়া দিলাম, চাচি। তুমি কোনো চিন্তা করিও না। মুরগর তো ঔষধ দিছি। ডিম দে, দিনে রাইতে দিব, আগামীতে দেখবায়। ও বেটা, হ্যাঁ? ও যে কইলো তোর নাট ঢিল হয়ে গেছে, তুই নু ডাক্তার, তোর যদি ঢিল হয়ে যায়, শেষে যদি তোর ঔষধ খাইয়া আমার গরুও ঢিল হয়ে যায়। দূর বেটি, ভরসা রাখো। তুমি না ভরসা হারাই দাও। সবসময় খালি নেগেটিভ মাইন্ডে এমন বাটে negative set up করো, ও এর লাগি তুমি তাই বালা ইয়ে হয় না, তোমার আচ্ছা, তোর সেট আপ আর গুট আপ তো, আমার চাইরটা ঔষধ দিলা, আমার গরু গুতা হয়, মুরগর যেলা ঔষধ লিখিয়া দিমু, যদি তো দিছিলাম, কিতা লিখিয়া দিছিলাম, বিতৃষ্ণা ট্যাবলেট মুরগি, এগুরে দিমু আমি, ওই যে এগুর কিরমি হয়ে গেছে, কিরমি মরি যিত। কিরমি মরিয়া, দয়া ফাও উফরে দি দিয়া, কিরমিন তো ফাও থাকে না নি, ফাও উফরে দিয়া দিয়া কিরমিন মরি যিত, ঔষধ লিখিয়া দিলাম। তুমি আমার গরুর কুন্তা অইতো না তো? দূর বেটি, বইসা আছে। কিতা করে কি তুই তো? কিতা রে, তোর কোনো সমস্যা হয় না নি? না, না। হ্যাঁ? আমার তুই তো মাতে না, কিন্তু তো মাতে। তোর ঔষধ দিলাম লিখিয়া ভাই, ঔষধ লিখিয়া দিলাম। তিলিসমাতি ট্যাবলেট যদি লিখিয়া দেই, তিলিসমাতি ট্যাবলেট লিখিয়া দিলে 10টা একলগে খাবাইতো, 10 পিস। 10 পিস তোরে ট্যাবলেট খাবাইবা তোর মালিকে, তুই ট্যাবলেট খাইবে কিন্তু, খাইয়া গিলবে। হয়, হয়। এই, না করের বেটা। না করিস না, খবরদার না করিস না, তুই মরবে। বুঝছত নি? ও বেটা, তুই মরবে। মরি গেলে আমি কিতা করমু? শোনো, কিচ্ছু করা লাগতো না। অখন ঘরো যাও, ঘরো গিয়া টেকা দাও 150। হিদিনকুর 50 আর আইজকুর 100। এক লগে দিলাই মনে করি। না, ঘরো গিয়া দিবায়। আচ্ছা। যাও, বুঝছো নি? ইটা বাকি নাই। আচ্ছা। যাই কি? আবার এ দেমু, তোমরা দেমু। তুই বড় সাধু করি রে, তুই হুকাই যাস রে, ফাটা। তুই তো আমার লাখান থাকতে বে, আমার লাখান গুতমাইল থাকতে। আইও। যাই কি? এই, এই, আমার কাছে আও। হ্যাঁ, আমি গাই। আপনার ইগু কুত্তা টিগু তো অইলো গিয়া, ইগু বংশ খুব খারাপ। তোর বংশ খুব খারাপ। তোর বংশ। বন্ধুরে দেখলাম। চাচি, চাচি, চাচি! হ্যাঁ? ই কিতা অবস্থা? এই জমিনো যে কিতা লাগি? অত পেরেশানি কেনে কথা লইয়া? হ্যাঁ, তুই যে বেটা ঔষধ দিছলে, হ্যাঁ। তোর ঔষধে কাম অই গেছে। আমার গরুয়ে চাইর ঠেং উপরেদি দিলাইছে। আসানি, আসানি। আয়। চাইর ঠেং উপরেদি তো নাই। চাইর ঠেং। ঠেং থাকতো সব সময় তলেদি গরুর। বন্ধ কর তোর মুখ। আমার সর্বনাশ করিলছস। আইজ তোরে মারতাম করি বারাইছি। কিতা গো? হ্যাঁ? গরু কিতা অইছে? তুই ঔষধ দিছস, তোর ঔষধ খাইয়া আমার চাইর ঠেং উপরে দিলাইছে গরুয়ে। তোর কাছ থাকিয়া আইজ আমার 3 লাখ টেকা উদ্ধার করমু। তুই জানোস নি, তোর কারণে, তোর ঔষধ খাইয়া আমার গরু মরি গেছে। গরু মরি গেছে? তোর একদিন কেমন একদিন, ওই বাবা! ওই, চাইর ঠেং উপরেদি বুঝে দিয়া কুনি মরি দিবো। আমার গরুয়ে চাইর ঠেং উপরে দিলাইছে। আইজ তোর একদিন কেমন একদিন, বাতরে দিকে লইতাম রে, তোর আমি আই। ও কাজলি, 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 ও কাজলি। কিতা অইছে? ই উলি লাগাইলা কেনে? উলি, উলি তুমি কিতা দেখছো? কিতা অইছে? অতদিন দিন মানষর চিকিৎসা করলাম, গরু, ছাগল, হাঁস, মুরগির, তারা ফল বালা পার। হিদিনকু দিছলাম ঔষধ, ও চাচির গরুয়ে খায় না। গরু লগে 3 লাখ টেকার গরু। অখন আমার ঔষধ খাইয়া বুলে গরু মরি গেছে। ইয়াল্লা ডাকাতি, ই কুন অবস্থা করলে তুমি? আমি কিতা কইতাম? এখন? এখন আর কিতা? আমি বালা করি জানি না জিনিসটা, আমি ইতাত কেনে গেলাম, আর তুমি কেনে আমারে উৎসাহ দিলা, কও চাই? আমি তুমারে কই দিলাম, তুমিও তো কইলা তুমি জানো, বিয়ার আগে তুমি ইতা করছো। এখন কে জানতো তুমার যে ই চিকিৎসায় আর বেটির গরু মারি লিবায়? কত বড় ডাকাত তুমি? যে জিনিস পুরা মতো জানি না, আমি ডাক্তার অই গেছি, যত বড় পশু, এগুর তো প্রাণ আছে, এগুর আমি বুঝতাম। তুমি তো আমারে কেউ কইতা না।